4일차. 4일차? 맞지? 우와, 구름 봐.湿度がね、湿度良くない。そうそう。ダメだね。 정체가 뭐야? 정말 맛있다. 뭐야? 영상. 진짜 하이보로 빅 사이즈. 아, 아, finish. thank you. はい。 Finish. Thank you. ありがとうございます。 심지어 양배추를 삶는 거예요. 그럼 이렇게 그냥 2개 할까? 어차피 케이크는 이렇게 보여주고 고르면 되는 거니까. 그치? 난 이거 이해를 못해. 응?
어때, 로스는? 맛있어? 아프자.